재채기하다가 우연히 암을 발견하게 되었다는 한 20대 남성의 사연이 화제입니다. 지난 14일 영국의 외신 등에 따르면 20대 남성 댄 듀런트는 지난 4월 혀의 오른편에 작은 물집을 발견했다고 합니다. 그는 평소에도 물집이 잘 생겼기에 시간이 지나면 사라질 거라고 생각했지만 어느 날은 재채기를 세게 하다가 혀를 깨물어 버렸고 혀의 물집은 더 심해졌다고 하는데요. 물집에 염증까지 이어진 듀런트는 병원에서 충격적인 말을 듣게 되었다고 합니다. 혀의 염증은 다름 아닌 설암 증상이었던 건데요. 듀런트는 구체적으로는 평편상피세포암이었다며 지나고 보니 그 시기에 갑자기 몸무게가 줄었고 목이 따끔거리기도 했다며 나타났던 증상들을 언급했습니다. 이후 듀런트는 8월에 암 진단을 받고 9월에 바로 수술을 받았다고 하는데요. 듀런트는 혀의 절반 정도를 잘랐고 재건 수술을 했다며 팔뚝에 있는 동맥을 일부 혀에 이식했고 팔뚝 피부로 잘라진 혀를 덮었다. 팔뚝은 복부 피부로 덮었다라고 전했습니다. 한편 겪은 설암은 혀에 발생하는 암으로 주요 원인은 흡연, 음주, 구강위생입니다. 또한 혀는 잘 씹히기도 하고 쉽게 자극받기에 혀의 염증이 악화되면 암이 될 수 있는데요. 다만 설암은 발견 초기 수술을 통해 치료한다면 일상생활에 큰 지장은 없습니다.